快来瞧瞧，新来的秋菊姑娘，琴棋书画样样精通，心好，活更好，特意给您留的。เอ้ยจังไม่ใช่อย่าล้างแต่เปล่าเอ้ยช่วยพองเม้นมนุษย์สลามช่วยพองสมจริงมือสมจริงมือดาวฉลองกัดกับเอารำลองการสำแดงดาวใส่และอ้อมือหน้ากับเอารำลองซ่อนจึงโจรมือเป็นส่งจึงลูกสมอล้างแต่เลือดชาสำแดงส่งจึงส่งจึงส่งจึงนี่คือเชือกสายขนาดใบอ๋อรอអរគុណអរគុណអាបងប្អូនអ្នកដើរកាត់ទីនេះសូមកំឲ្យការសម្ដែងខ្ញុំក៏ចាស់នេះខ្ញុំក៏ចាស់ដំឡូងពិសាភ្នែកសូមអញ្ជើញបាទរំដំស្ដាយក្រោយហើយបានតែពីសិនអេកងសន្សុកមកមែននេះអត់ទេគឺខណោខណោបែរជាមានមនុស្សជាច្រើនមើលលខោនិយាយនិយាយទៅអ្នកប្រុសនេះស្វាងភ្នែកផនច្រឡំពេលដែលវល់វល់ក៏ដើរចូលដល់បន្ទប់តូចមួយក្នុងបន្ទប់តូចគ្មានមនុស្សសូម្បីតែម្នាក់មានតែរូបគំនូរមួយផ្ទាំងអ្នកប្រុសចូលចិត្តមើលលើជញ្ជាំងមានរូបជួររូបគំនូរផ្កាមូតានដូចជាផ្កាស្រស់បែបបិទណាផ្កាមូតានក្នុងគំនូរគឺមានពណ៌សានស្រស់ជាប្រពផ្ការស់រវើកអ្នកប្រុសរូបនេះជាមរុដដែលចូលចិត្តផ្កាស្រាប់មើលទៅយូរយូរទៅកាន់តែឆ្លក់វង្វេងគឺឆ្លក់វង្វេងនឹងហ្វូងផ្កាទាំងអស់នោះហើយគឺពិតជាចាប់អារម្មណ៍ខ្លាំងណាស់នេះពិតជាសានដាច់គេនៅក្នុងលោកនេះពិតមែនភ្លាមនោះក៏មានខ្យល់ធំបក់មកពីឆ្ងាយណាផ្ទាំងគំនូរក៏កម្រើកបាយជាធ្លាក់នារីម្នាក់ពីក្នុងគំនូរមកណាអូស្អាតមែនពិតជាស្អាតណាស់អូស្អាតអូចាស់ចាស់ចាស់ណាស់ស្អាតណាស់ស្អាតនារីម្នាក់នេះមិនដូចជានារីដទៃនៅតំបន់ភីខាងសោះសាច់សដូចជាម្សៅភ្នែកមូលចិញ្ចើមខ្វង់ក្នុងលោកមិនអាចមានសម្រស់បែបនេះទៅមនុស្សនេះមិនដឹងអីសោះព្រោះតែខ្ញុំមិនដែលឃើញស្រីស្អាតដូចនេះនោះទេណាសុំនាងអជាស្រីផងចុះអជាស្រីផងហាក់ខ្ញុំមកតានបានហើយមកតានណាឈ្មោះនេះពិតជាព្រោះខ្លាំងណាស់ថ្ងៃខ្លះពួកយើងសំដែងល្ខោនដែរទៅទើបមានមនុស្សមួយច្រើនតែវិញពួកយើងស្រាច់ជ្រៀងឬមួយកូននាងចេញពីផ្ទះគំនុំមួយនេះលោកម្ចាស់លីលោកមកមើលភាពអ៊ូអរមែនទេមើលភាពអ៊ូអរស្អីយំមិនឡោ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 អ្នកប្រុសឈ្ងោកក្បាលមើលបរោះដេកលើដី
បែរជាដោយខ្លួនឯងបែបនេះសាសពគ្មានរបួសក្នុងរុនច្មោះមានជាតិពុលមិនស្គាល់ស្រីបនអ៊ីងអ៊ីងជាប់សង្ស័យតែគ្មានផលការអូឡូឡូមែនអមែនក្រាបពីខ្លួនឡូមិនអាចចិត្តប្រសិទ្ធទេចង់ដឹងថានៅក្នុងកំនូនោះជាទេសភាពអីទេហើយចង់ដឹងថាគេនិយាយពីរឿងអីទេគឺគេនិយាយពីទេពតាមូតាន់ចេញពីផ្ទាំងកំនូបន្ទាប់មកខាប់ព្រលឹងរបស់បរោះនោះទៅតើលោកមានឮគេនិយាយទេអត់ទេចុងក្រោយអ្នកទាំងពីរកាន់ដៃគ្នាដើរចូលផ្ទាំងកំនូទៅស៊ើបក្តីមិនតន់ហូបបាយទេតាំងពីពេលនោះមកក្នុងផ្ទាំងកំនូមានស្រមោលរបស់អ្នកប្រុសនោះអូអូឡោយ៉ាងម៉េចខ្ញុំចូលចិត្តមន់បបជាងម៉ាម៉ាលោកម្ចាស់លីភ្លក់មើលតែអើកុំអីអេអ្នកតាពីសុំជើញជើញសួនមួយនេះពិតជាក្រអប់ណាស់សំណាក់កាលីសឹកក្តីពួកខ្ញុំមកសួរស្ថានភាពនៅប្រុសអ៊ីលោកម្ចាស់កូនប្រុសខ្ញុំគេមិនដែលចេញទៅក្រៅនោះទេឬក៏មិនដែលទៅឆ្ងាយដែរចំណុចចិត្តរបស់គេគឺសំងំនៅក្នុងសួនច្បារដាំផ្កាតែម្យ៉ាងគត់ណាស់គេមិនដូចជាមនុស្សដទៃនោះទេមើលសិភើតែកំឡាប់នោះគេណាយកចិត្តទុកដាក់តែរឿងដាំផ្កាតែប៉ុណ្ណោះឯងយកចិត្តទុកដាក់ដាំផ្កាគឺលបងអ៊ូទេដល់ប្រុសនិយាយស្អីគេមិញលោកខណេះគឺជាមាត់ឆាងអ៊ុយហ្វានជាមិត្តដាំផ្កាច្រើនឆ្នាំរបស់អ្នកប្រុសអ៊ីក៏ជាអ្នកលក់ផ្កាដែរលោកម្ចាស់អ៊ីថែខ្លួនផងខ្ញុំលាសិនហើយណាលីហើយលោកម្ចាស់ទាំងពីរអូអើអាយបដែមកអត់ទៅហើយទៅហើយទៅហើយលោកម្ចាស់មានអ្វីប្រែប្រាំមែនទេនឹងហើយទៅសួនខាងក្រោយទៅជម្រាបកាស្មើទាំងអនុចលទៅទៅគោលឆាងនាំកូនយើងខូចអរលីងទៅហើយណាយើងសុខចិត្តដកបោះចោលក៏មិនអោយគេឆាប់ទៅទៅឆាប់ទៅអត់ឆាប់លើទៅទៅអ្ហ៎បាទបាទបាទពួកខ្ញុំក៏ចង់ទៅមើលសួនខាងក្រោយដែរសូមអញ្ជើញមើលទៅអ្នកប្រុសអ៊ីពិតជាជួចចិត្តផ្កាមូតានណាស់ហើយទាំងនេះគឺសុទ្ធតែអ្នកប្រុសដាំការនៅរស់តែទាំងអស់នឹងណាមើលចុះនោះគឺជាមូតានសស្ទប់ផ្កាគឺអត់មានជាប់ម្ដុំតតែសោះហើយកំរមមានខ្លាំងណាស់ណាលោកម្ចាស់អ្នកប្រុសឆាងឲ្យតម្លៃខ្ពស់ប៉ុណ្ណាក៏អ្នកប្រុសខ្ញុំមិនព្រមលុយឲ្យដែរហូពិតជាស្អាតមែនអ្នកប្រុសទៅបាត់ទប់ផ្កាទាំងអស់នេះមានតែធ្វើពិបាកចិត្តតែប៉ុណ្ណោះខ្ញុំក៏ចាប់ការមូតានក្នុងបន្ទប់របស់អ្នកស្លាប់បានពីនិតដែរផ្កានេះប៉ិតជាមានបញ្ហាមែននិយាយទៅមើលដីនៅក្នុងផើងផ្កានេះមានបង្កប់ម្សៅក្រអូបម្យ៉ាងហៅថាស៊ឺមួយចាំងដូចគ្នានឹងសារធាតុដែលរកឃើញក្នុងរន្ធច្រមុះរបស់អ្នកស្លាប់អាចធ្វើឲ្យសម័យសម័យតែមិនបណ្ដាលឲ្យស្លាប់អញ្ចឹងស្លាប់ដោយសារតែមូលហេតុអីមួយមជុលប្រដាច់ជីវិតគេបិទជីបចោលកញ្ចឹងកធ្វើឲ្យស្ទាត់អង្ហានស្លាប់មជុលចាក់ចំចំណុចគ្មានខុសស្រីបននោះគឺមិនបានធ្វើដាច់ខាតបងគិតកោមិនមែនជានាងអ៊ីងអ៊ីងហើយគិតកោជ្រើសរើសគេជាពិសេសនោះថែមទាំងដាក់ម្សៅក្រអូបនៅផើងផ្កាក្នុងបន្ទប់បញ្ជាក់ថាគេចង់ឲ្យមនុស្សទាំងឡាយចាប់អារម្មណ៍ទៅលើខ្លួនមុខតាន់តែម្នាក់ឯងហើយតម្លាក់កំហុសទៅលើនាងមិនដឹងថាអ្នកប្រុសអ៊ីនេះកាលពេលដែលនៅរស់ល្មើសដល់អ្នកណាទីរឿងនេះគឺមានតែជោគជ័យស៊ូទេប
ថាកែអូហូអីយ៉ាអីយ៉ាយ៉ាមិនទៅហើយណាអើថាកែតែលោកនោះគឺមានមតាគាត់ស្វាយដែរទេអូលោកចង់សំដៅទៅលើអួយជឿមែនទេត្រូវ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 អំបាញ់នេះខ្ញុំដើរមិនប្រយ័ត្នណាបុកផាងផ្កានៅនាងម្នាក់នេះបែកខ្ញុំត្រូវសកគេវិញគឺជាបាត់ទេនៅនាងមើលស្រឡាញ់ផ្កាមួយណាក៏រឹតតាមចិត្តជនណាអេនេះបើផាងនោះតើយ៉ាងម៉េចដែរទៅនោះគឺហងមយូរ៉ាមួយផាងនោះគឺថ្លៃណាស់តកែយកមួយនេះចុះអូម៉ែយាចកូនសិលសិលនេះតើសំដែរទីបកមើលតើផ្កានេះស្អាតដែរទីអូយនេះកូនកូនបានផ្កានេះមកពីណាទៅហ៎នេះគឺកូនជន់ពុកជាអំណោយថ្ងៃកំណើតយាកូនអញនេះពួកយើងមិនមែនជាគ្រួសារណាមានឯណាណាមានប្រាក់ឯណាទៅទិញផ្កាថ្លៃយ៉ាងនេះនោះអាកូនស្រីណែពុកថាណាតម្លៃផ្កាមួយផៅនេះគួរតែមិនធម្មតានោះទីណាកូននេះគឺជាប្រាក់ដែរអីអនសំយូរណាស់ហើយទើបអាចទិញឲ្យពុកបានពុកមិនចូលចិត្តមែនទេអូចូលចិត្តចូលចិត្តអឺអឺត្រូវចាំណាណែយើងជាកូនស្រីនិយាយស្អីធ្វើស្អីគឺត្រូវតែនឹងធ្វើបន្តិចដឹងហើយលោកពុងល្អពុងមើលពុកចាស់ល្អទោះយើងយកផ្កាជុំផ្ទះសិនទៅអញ្ចឹងប៉ងដាក់ចិត្តយេល្អប៉ងផ្កាយ៉ាងម៉េចហើយទៀ花怎么样了ប៉ងផ្កាយ៉ាងម៉េចហើយป้องป้องป้องยังไม่หายป้อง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 นั่งกลัวล้างป้องนั่งกลัวล้างมานั่งกลัวล้างป้อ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 งนั่งกลัวล้างป้องป้องป้องนั่งกลัวล้างចាំឆៃរួចហើយអ្នកប្រុសអេនេះពិតជាគ្មានកំណត់ហេតុបាត់ល្មើសទីប្រហែលជានៅក្នុងសំណុំផ្នែកផ្សេងគ្រាន់តែពួកយើងឆៃមិនឃើញណែមានភាពប្រហែលមួយទៀតគឺពាក់ព័ន្ធនឹងគ្រួសារអាចឆៃមើលគំនុំក្នុងគ្រួសារអេនៅប្រហែលឆ្នាំនេះថាមិនទៀងអាចមានតម្រុយខ្ញុំនឹងឲ្យសានផៅទៅស៊ើបមើលល្បងល្បងវិវាយវិវាយហើយគ្រួសារអេមានអ្នកស្លាប់ទៀតហើយជាណាលើកនេះជាលោកអ៊ូអ្នកថែសួននោះហើយលោកបងមែនឬក៏មិនមែនគឺទេពធីតាផ្កានោះឬមួយពុកមិនមែនជាអ្នកទី1គុំស្ដាប់គេនិយាយផ្ដេសផ្ដាសម្សិលមិញមានរឿងអីម្សិលមិញថ្ងៃកំណត់របស់ពុកខ្ញុំទៅហាងផ្កាទិញផ្កាល្បីឈ្មោះមកផាំងមកធ្វើជាអំណោយជូនគាត់តែព្រឹកឡើងពេលដែលខ្ញុំក្រោកក៏ប្រទះឃើញពុកគាត់ដេកដូននៅចិត្តផាំងផ្កានៅក្នុងទីធ្លាធំទឹកក៏ដូនទៅលើដីឬមួយពុតជាទេពធីតាផ្កាពិតមែននាងកុំជឿសម្ដេចគេyou
ีนัดโดยให้เนสลัมกับเตยปืนซื้อหมูจังได้ทนายคือเลี้ยจมวยได้ในขนมพังเป็ดเตยตะกับเพลังมาในเย็นจังคือโดยจากการสร้างระบบในเปล่าอีให้ปนใต้กิจจังก็ระบบในสับอันเมียนรุ่นมาโจตีมีแต่น้อมสะสมเตยปีนัดไอ้บ้านหลุมอันเตยไอ้ดังมูลหัดสลับเป็ดประกันห้างพักการเดินยิงทานุนั่งกันไหลนะสำนักตาลิเซอร์ก็ได้ไปยับจ่าเช่งลุมจัตตาปีตะพูลุมจ่าจังทุสไอ้นั่งเมื่อมนุษย์ตรับการครองห้างระบบโลกนะบ่ปนสลับอย่ามันยังอายเตอร์ยุลออสซาดพิบตามสำรวจเตอร์ฮัทไอ้ลูกจ้องสำลับเนตไทซูนกรุสาอีอย่าลุมจ่าลุมปจิมุนมาแก่ชมแมนเฮยห้างนี้คือชมเมื่อการคอนเตอร์แต่มันไอ้ตีชมมันอาจจะมาทับที่นาโจติงกาไอ้ขลานุเพื่อไม่ยังไปตีนนะชมมันอาจจะทำผลกรุบตัดการโนตีนะบัดดาปิดเมนชมครูนไอ้มันดังทาสลับประมาณดองแต่เฮยตีเมนอตีลุมจ่าลุมจ่าส้มลุมจ่าพิจารณาพองตื้อลุมจ่าตาปการนี้ยอมมาปีนาติดให้เนื้อตีเพลมุกเตียนอัฐไทซูนอูทนำปูขนงนี้ด้วยเนื้อเปล่าอีตรได้เลือกนี้ก็มุ่งมิจฉาชีวิตอเมนเต้เต้เนื้อสลับคือตะปูสลับชิมลือซองเย็นยัยทาซื้อหมูจ้างตะกิดเพื่อเอาสมาสมัยใต้มันบรรดาไอบัดมองชีวิตนุ่งเต้ตามในระบอนี้โดยซาแต่ลูกอูสร้อยตึกปากกาสร้อยจานจึงปากกาขนงบรรทุกอิงอิงฮันนี่ซื้อหมูจ้างพีหลังบรรดาไอสลับบ้านเธอให้สันพังตุ่มเนตตุ่มน้องเนื้อเปล่าอีหนึ่งเนี่ยทายซูนอูไอซ์ซึบดังไฮรินเนย์กรอนแต่ดังทายเนี่ยทายซูนอูจ่ายเจนปีสำนักอีจันทร์ฉน้ำทำไมนี่เติร์ดแต่ถวยกาเวงกู้แต่คนใส่ถมหายเติร์ดกาประจำนายเกิดแต่ฉันยังขนมกับน้องปีตะกอนจ่ายเจนตะกอนตะเนยนะหรือทายถวยกาในขนมซูนนำปากกามุ้ยอ๋อไปเดี๋ยวพวกยังเติร์ดสำนักอีกับชูเกย์ได้คือชัวช้างคือช้างช้างใส่เจนช้างอุยฟ้าได้กี่เก้เฮ้ยขึ้นมาทำอะไรตรึกการหุบมอนดดดำใบอามีนอารมณ์หล่อเฮยน้ำโมตานักช้ำแต่บังการทำไมเอ๊สะอาดไหมกุมปะการนี้มินปื้ปุยยังเตสนาอีนี่ก็จะเป็นนักช้ำตรึกหุบเฮยหุบตามเพลย์เอ๊ะลุงมจ่าตั้งปีลุงมจ่าระบอกเชื่อคุณพงษ์แต่จำโจ้ขนมมันตุบมันอาจจะเติร์ดตุบพิบานุตินนะบางช่างปู่ยังโดจีมาเข้าเป็นให้ลุงมจ่าปจีสมตุบเป็นแม่นะเติร์ดเช่นนะลุงมจ่าจำคือจีเมกังเชียนในดมนาอีมจ่าระบอกลูกชื่อมันตีบาททำไมนี้ขนมสำนักมีเรื่องจานนะกอดข้างดอกชื่อช่อมจู่จำมจ่าประอ้อยกอดเรื่องรอทั้งไงสถานพิบานทูจานหายปนใต้ตรการสำนักมือเยี่ยปู่ลูกมีเอาไว้ปลายประดำปรับช่อมจ่อช่อมหนึ่งโยต์ปรับก่อนนะเชื่อธรรมดาลูกพรามจุลดำใบพีบางละก่อนมันเต้บาทมุนชมจุลมักชมทลอบสมเปียครูเรียนจมดินจำมจุลได้โอ้ยะรู้ตันยิ่งแปลกจังเตอร์ผู้อังจะตาจุลมจะตั้งปีเตอร์นะลูกบ้องชมชายดังมูลหายลูกอู้ใจเช่นพิสมาอีหายชื่อไว้ปปุ่นบอกก็ทราบอยู่ชนะมาหายคือก็จังจำอีเอ๋อดอลทมแต่เมียไอ้อีเอ๋อทลอบมินจมือทนปีบานาตัวไอพีบาจีนี่ประกาศชีกระดาษสามการหนูหายอักษรมือว้ายินซึนสนายขัดนั้นสมบูรณ์ตรีจีกันทำหนุกหนุ่งนี้ดำไรวิ่งมันทอมบันดาตีขึ้นมาเซิร์ฟนางทาเป้บริเลอร์อู้ใจเชิงพิศวงอีเตียนประหารจิกราเป้อีเออร์เชิร์มันอยู่ประมาณตีก้นใส่กอดชื่อตระการประชันลูกอู้บ้าจะสมชุบหนุกเป็นนุนายเมียนเตียนนี่ชื่อกำนันฮาร์บาลมจ่าเองขนมนี้เมียนกัตราไปบริเวณในบอมราเจนเจอร์สำนักยาลบันเตียนไอ้เธออีเออซูโนมันจะบ้านมันเข้าตีขจมปจีทลอบเมียนจมือทนแมนนี่เจตเต้นี่ก็เจจมน้องในขนมจัดขจมจานทำได้มาในทำไมรู้จะเป็นนู้พวกระบักขยำรถรถกรุเป็ดกรุบกลายตัวเตียงกรองช่างแอนสัตว์ท่าจมือระบักขยำเชี่ยบ้านเหมือนบ้านเชี่ยบ้านเหมือนเจี๊ย
ขนมเปิลมายมพวกระบักจำได้มนุษย์จากเชียงดับฉนั้นฉันมันจำน้ำตกได้ปกเตะก็ลอยแต่เต็งน้ำกันได้ใต้ขมิ้นเพียบคลายหันหนึ่งเล่มรอดได้ไงมวยพวกระบักจำตลับมาปีแข่งไกลถ้าจำเงยระบักจำอายเพียบบาดบานฉันกับพักน้ำได้ปกฉันดำอายสกับเพียบกับอันประสานแรงกลางมาฉันกับเมื่อกระดักน้ำนู่มีนประมาณหมกซอแต่ทลายฉันก็มีปรับหาประเทศธนันตนุบาลมาปีนาทีการนอนในขนมเต้คือมีนใต้จำไรคือมีนจำโนฉันก็เหมือนดังท่าปกบันประจานเหมือนลังมาปีนาได้กันนอปกฉันโดยเจี๊ยมีนเรื่องในขนมจันตั้งแต่พักซาสวังมาเวงในใจเปลี่ยนจำไรจำไรก้อนยี่ทำไมครับเกิดโดยเจี๊ยสุดท้ายจิตของระบบขยมก็จิตภาพกรรมแมนจิตภาพกรรมแมนก็จิตภาพกรรมแมนภาพกรรมแมนก็บ้านในใจเปลี่ยนนี่มาดองให้มาดองตีนช่างก็มาดังทับเปลี่ยนนี่บ้านในไทยยังไม่ได้สุดท้ายจิตของระบบขยมเฮ้ยฉันทำงานในเมืองตะหามกะกราบพี่ตะกายหางแล้วมินชูจมูกในน้ำเส้นที่ได้ตีมินการน้องช่างด้านในตามเพลย์มีนมนุษย์ดำแบบบอกฉันพามพกากระแทกแบงปันตามาแน่นุ่มมีนจัดละอ่อนนะแกกับบ้านน้ำฉันเตะหามพกาเป็นโรยห้ากับเต็งพกาห้องมาอยู่ราไอฉันเตี้ยพอมีนจำมอกมารบอมแน่นุบานทีฉันในจำสมบิบมเปอร์บักกี้ตามสายกันนั้นมันแม่นเจ้ามนุษย์ทอมมาด้านนู้ตีนี่ก็เลยจะมาเตะกลายเป็นนี่นึกมีนเอาไว้กลัวการสังกอลตีนการไปได้ฉันในโต้ครอบกูรุงจำช้ำกูไอเมอร์เพื่อเรียกตีปีปุยยิงแต่สนาอีช้ำชายเคยให้เรามาจ่าเอเมนเพื่อเรียกปีเนี่ยยังไงเพื่อเรียกตีปีสำหรับโดยเตติดาเรามาจ่าเองสลังนักเราใส่ตีปีจะจับกาโมตันเรามาจ่ากับดำกาโมตันเป็นศูนย์มันอยู่ประมาณเราใส่ตีปีกับมีปฏิปมนท้ายสำหรับเกินเราใส่ตีปีใส่แต่มามัดกับดักชาร์ตีรัวได้บังการมากระสับได้มาจ่างตีนสายจะทายกำรบครบสลับประบาลสไลติปีจังชีนจะตายพี่นะบ้านมันเหมือนคืนลูกสไลประยิกชมจบมันจุบเรื่องรถทดเจ็ดก็ตาบ้านคือขมอสไลเปียเอาสอไอ้เล็กก็เนื้อไปในหลายตีนะคลาดแต่มันอาจจะมาแต่ตัวพี่อยู่บ้านรู้มันจะเตียงอมันนั่งท่าเรื่องใครก่อนปลุกชมนี่ตาซึมยังไม่ตาเฮยปลุกชมกับปุ่งแต่ซึมจึงรู้มันจะเตียงอใครที่มามีการใส่เมนตีอายะเอาไออายะยังไงชมสามตะชิวปูคลังแมนเทนบรรทบตะแต่บ้านลูกหน่อยนะเฮ้กำเจ้ามากำเจ้าแมวชมสมบองกำเจ้าแมวฉับแจงเต้กำเจ้ามากำเจ้าแมวกำเจ้ามากำเจ้าแมวกำเจ้าแมวกำเจ้ามาอ่ะซะขนมสำนักมันอาจไม่มาจ่าใส่ตีปีเต้เนียงกำเจ้าเมาคือเนียงครุ่นไอ้ซ้ำแต่สลับกำเจ้าเมานะกำเจ้าเมากำเจ้าเมากำเจ้าเมาลูกสไลกำเจ้าเมาลูกสไลกำเจ้าเมาก่อนปลอกช้ำไตรเนียงสำหรับให้เนียงเลือกเลยอักช้ำตื้นยังดังเข่าให้ช้ำดังเข่าให้สมบอนะนิ่งฉับเชิงเต้กำโจมาอกำโจมากำโจมาอสมบอกำโจมาอกำโจมาช่วยพิสาตายเตอเอ้กําพักยังไง
ខ្ញុំនឹងທາງឃាតករសម្រាប់អ្នកប្រុសអ៊ីនិងលោកអ៊ូជាណាហើយអើថាម៉េចណាណាគឺចាំងឈៀនលោកមានឈៀនប្រយុទ្ធអីគេខ្ញុំមិនអាចធ្វើជាងកាត់ទៅខ្ញុំនិយាយប្រដេផ្ដាសឬមួយយ៉ាងណាលោកចាំស្ដាប់ខ្ញុំបកស្រាយចប់សិនចាំមើលថាមានអ្វីបញ្ច្រាស់ខ្លះលោកដឹងថាអ្នកប្រុសអ៊ីចាប់ចិត្តឬនៅនឹងអ៊ីងអ៊ីងថ្ងៃនោះនៅក្នុងបនភីងខាងលោកបានដាក់ថ្នាំក្នុងផើងកាមូតានក្រោយពេលដែលអ្នកប្រុសអ៊ីសន្លប់លោកក៏ប្រាំមជ្ឈុលចាក់ជីបចោធ្វើឲ្យគេថប់ដង្ហើមស្លាប់ដោយសារតែលោកជាអ្នករៀនចាក់មជ្ឈុលចង់ប្រាំមជ្ឈុលសម្រាប់មនុស្សមិនមែនជាការពិបាកនោះទេលោកមូលមកកាច់ខ្ញុំលោកម្ចាស់ខ្ញុំរៀនចាក់មជ្ឈុលគឺដើម្បីបំរើលោកម្ចាស់មិនអាចគិតចង់មកធ្វើបាបមនុស្សនោះទេលោកម្ចាស់ក្រោយពេលដែលសម្លាប់លោកអ៊ីហើយលោកក៏សម្លាប់លោកអ៊ូកាលនោះកូនស្រីរបស់លោកអ៊ូជឿធន់ដើម្បីបានប្រាក់ព្យាបាលកូនស្រីគាត់មិនអាចមិនស្ដាប់តាមសម្ដីរបស់អ្នកស្រីអ៊ីទេអញ្ចឹងហើយគាត់លួចសម្លាប់អ្នកស្រីទី2នៅថ្ងៃនោះលោកមានចេតនាដាក់បុកកូនស្រីរបស់លោកអ៊ូហើយនៅពេលដែលហាមផ្កាឬផ្កាជាថ្មីលោកក៏យកថ្នាំដែលលោកបានត្រៀមទុកឲ្យដាក់នៅក្នុងផើងផ្កាពេលលោកអ៊ូសោយទឹកក៏ពុលស្លាប់ហើយការប្រយមមិញលោកបន្លំធ្វើជាខ្មោចបន្លាញ់លោកស្រីអ៊ីស្ទើរតែលុបប្រលឹងនេះគឺជារបស់អ្នកខ្ញុំរកឃើញនៅក្នុងបន្ទប់របស់លោកយ៉ាងម៉េចដែរតើមានអ្វីចង់និយាយទៀតទេអីអីក៏អីរឿងទាំងអស់នេះសុទ្ធតែមានការពាក់ព័ន្ធជាមួយនឹងផ្កាមូតានលោកប្រកាសជាចង់សងសឹកឲ្យអ្នកស្រីទី2ដែលស្លាប់ទៅកាលពីឆ្នាំនោះអីមនុស្សទាំងអស់គឺសមតែស្លាប់គូតែត្រូវទេវតាប្រាមុខទៅត្រូវខ្ញុំគឺសងសឹកជួយម្ដាយខ្ញុំទេអីមិនអាចទេមិនអាចទេឆ្នាំនោះអីក្រែងក្រែងក្រែងស្លាប់ហើយមែនទេអ្ហ៎នៅថកទីពួកអញនេះក្នុងចិត្តចង់សម្រាប់ណាយកូនពួកយើងចង់ឲ្យលោកអ៊ូជីកស្មាជីកទាំងរឹសឆ្នាំនោះលោកអ៊ូយកទៅរកស្លាប់ដូចខ្ញុំចេញទីបន្ទាប់មកប្រគល់ខ្ញុំឲ្យសាច់ញាតិឆ្ងាយចិញ្ចឹមឲ្យពួកចិញ្ចឹមខ្ញុំចិត្តស្លាប់ទើបយកកាសប្រិតប្រាប់ខ្ញុំចំណែកឯលោកលោកដឹងកាសប្រិតច្បាស់ណាស់តែបើជាលក្ខណៈនឹងខ្ញុំមិនព្រមនិយាយចេញមកទេអ្នកដែលជួយមនុស្សអាក្រក់គឺត្រូវតែស្លាប់មើលទៅទេវតាដឹងថាក្នុងចិត្តខ្ញុំគិតអ្វីហើយមកទៅនោះខ្ញុំមិនទាន់ចាត់ការពួកឯងផងពួកឯងម្នាក់ៗក៏ត្រូវស្លាប់ទៅចុះនៅរូបបាត់ទៅហើយស័កសមបំផុតហើយចុះសិនលោកចង់និយាយថាចង់ដោះសារស៊ីណាលោកគេទៅសំណាក់តាលីភៀមបញ្ជូនសពលោកនេះទៅកន្លែងពិនិត្យតាមពីតាមពីបតិកម្មពីកម្មពីណាលោកសំចេញចូលក្នុងលោកសំចេញចូលក្នុងសំចេញសំចេញកំពុងតែគិតអីក្រៃរឿងក្តីចាប់ហើយមែនទេចុងក្រោយឃាតករមិនព្រមទទួលទោសខ្ញុំយល់ថាដូចជាមានបញ្ហានៅត្រង់ណាសំចេញចូលខាងក្នុងសំចេញសំចេញមកហើយលោកសើបដឹងពីអ្វីខ្លះពួកយើងឆាច់ពេញផ្ទះចាំងឈិនហើយរត់ថ្នាំពុលមិនឃើញមិនអាចបញ្ចប់ក្តីបានចាំថានៅទាំងពីរកាត់មិនកាត់នឹងមនុស្សចាប់បានហើយនៅមិនអាចបញ្ចប់ក្តីទៀតគ្មានជំនាញសោះជំនាញការមូតានសនេះពិតជាស្អាតណាស់
这白无瑕真是美啊！สาธิมการมือก้มเล็กชมบานคืนเนื้อครองสมไหนเนี่ยเพราะเนี่ยเพราะก็เชื่อมนุษย์ได้สลายประการได้ไหมเต้ลูกปัจจิชาเมนทั่วอาจารย์ชิ้นคลายเตอร์จีเนตตัวตัวจำนวนลูกเกย์คู่ต่อคุณชมคือชมช่วยกำจัดแนวโต้แตงอ่อนโชกีปุยยังสงสัยจางชิ้นปีพรุ่งประวัติให้หนึ่งมูลหันระบอกกีฉบับล้วจำนายลุงกรณ์แต่การโมตานมวยดำก็บังการได้สำหรับมนุษย์บรรโตบรรโตปัจจุบันปีบ้านหนึ่งชื่นนะอ๋อจังไม่กระเพื่อโลกไอสงสัยดอกชมรวมมูลหันสำหรับมนุษย์ระบอกจางชิ้นมือเตอร์ไอหนึ่งมังการล้างการปั้นมันโดยชนะเกตระลูกอู้ช่วยชีวิตฉบับนะบ้านจะประสนาได้ปุยปูดักเนี่ยมีนคนปัจจุบันอาจจะรวยตีบ้านในเย่ปีบิดทีบ้านจะเกิดดักทนำปูในขนมพังปากกาได้เอื้อเต็งหยดเติมแมนฉันเคยไม่หนึ่งดังถาลูกครูอู้สร้อยตึกในปีนะฮันนี่เกมันอาจกรุกรองพิบฉบับล้นในพันการสำลับมายังตีทนำปูละมอมอาจเฟื่องอ้อยมนุษย์สลับให้แต่สำหรับในโปรอีบ้านจะพระมาจูลประตีนโดยจะมีเจตนาบังหันปีวิธีสำหรับระบบคลุ้นหรืออาจท้าคิดตะกอลุ่ยบังหันพระปู่ยึงเอาเสริมเกตตามกันลงเขานี้การในตั้งปีคือสัตว์ปราศึกมุจังปนใต้มาดองประจิวิตมาดองความแต่ทั่วสำหรับประสาทใต้จำนวนทำแต่ด้วยนับปีแต่ตึกตึกดับบงปู่ยึงมันโยเตให้ดับไว้บ้านเชื่อวิธีสำหรับโดยคณีและแต่พอดบ้านเชื่อมันโดยคณีเราหอบนาซองเยี่ยตะสู้ตะกะแฮมกันทักไงการมูตันกู้ตะสลายตะประมาณดองตะเตรย์ยันนี่ตัวยาเนี่ยสู้เตรมันดูหายนะอ่าฮะการมูตันนี่เตรย์สลายขบูห้ามสลายกุลปีเดียสลายกาเตรย์เบื่อบาดจะมากระดับสามเด็กใดปีเดียสลายตะคือเตรียมแต่สร้อยอ่อยจุกเชี่ยพิเศษคือเตรียมแต่ประหยัดสามคลายคลายวิอาจจะถ้วยคอยกับบ้านสับกันใจเกยสะสับระบอสับกันใจเมนตีเฮียนี่นั่นนี่นี่ยีดอลด่าหายดึงอ่ะคือช่อมจอดยีถาคลายคลายคือเหมือนเปิดสามคือสามจุกเนี่ยนี่ตัวอย่างตัวเบอร์ขนมเตี๋ยเตอร์ดาสมเชยเอ๊ะเบอร์โจการมตานบทพังนี้คือบรรดาขนมันตบกับรถสามคือติดติดคือบานหายนี่หาวถาสามคลายคลายปัตตาเตรจำบ่าวสุดยกใจแต่กระมันตบคือเตรแต่สลายตึกอ่อยกรุบหนึ่งตอนเปรย์ตามธรรมด้านนั้นยังอิงอิงดังใต้ปีตะตูพิวมันดังไปเรื่องใดสามคลายคลายเต้สามพามาสูนียงใบดองการสลายตึกกรอนใต้กระล็อกแต่เลือดสักให้หนักก้าก็ยลท่าสลายตึกได้นุยังตึกประกาศจิมกรุบกรอนเต้จำในลูกอู้คือจีเนมือไทยส่วนดังฉบับเปลี่ยนบีบแถบก้านดูฉบับใดช้ำสันในทางหาลูกดูเจ้าครองเตียระบังลูกอู้กับทำปูต่างยุบประลังยกพังการเติดทะเลน้ำไม่ใส่ตึกจังเจ็บปูระบังสีมูจังวิ่งหนังอันเป็นเช่นดอกกุมเล็กวิธีสำหรับมนุษย์หล่อนแบบนี้มันอาจท่าจังชิมมันยุบบีบการซ้อนหนุ่มเต้รีไอลูกจีชมวยการและทุ่มจึงเกินในครองช่างอันการนับพิงข้างในหางเซมเซ็งสดแต่ลูกจีเนมควบคุมเลือกสมติงการมุตันปีกรุษาอีครองลำลายไพรใต้นโปรอีปะเดซัดตืบลูกสำหรับเกยเจ้ากล่าวมาลูกมัญชาอีครั้งลูกนำกลมประโคชสกจัดดอกกาบอเจ้าก็เหมือนลวยลูกโดยเช่นเฮ้ยลูกมัญชาอีคือจิตทมอแตะจึงลูกจองกลายเกยลูกปราปราประวัติจังเชียนตามใบโจตันึกกับใบลูกมัญชาอีในกราปีเดลูกมัญชาอีสลับลูกกับเตอร์สนาอีเต็งยบการมุตันซ้อเนื่องวิธีบำบังไม่ตามใบกาบพังนี่ลูกจำนายปีนึงกับนางมันเต็งเต้เข้มปุ่นเชื่อมันยลซ้อลูกปัจจัยดำใบพระกามุยพังนี้ก็สำหรับมนุษย์ใบเนี่ยมนุษย์ธรรมดาโดยเฉพาะโลกครั้นแต่เมื่อรู้เรื่องแข่งกราบบ้านนี้นี่จะจมพวกชมนี่จะกู้สนายรบกชมเลือกตีมวยบันชุมนี้ชมอย่ารอนทาตระแคบเรื่องนี้เนียงกระรองชุดซอ
ងាកមកមកខ្ញុំបេះដូងខ្ញុំត្រូវទៅទន់មួយរំពេញគ្មាននរណាម្នាក់អាចរារាំងខ្ញុំនឹងមូតាននៅជាមួយគ្នាឡើយអ្នករារាំងគឺត្រូវស្លាប់ទាំងអស់ខ្ញុំអាចនៅជាមួយពួកលោកខ្ញុំគ្រាន់តែមានសំណងពោមួយក្រោយពេលដែលខ្ញុំស្លាប់ពួកលោកអាចយកឆ្អឹងខ្ញុំកប់ក្រោមដីមូតានសនេះតាបានទេបែបនេះខ្ញុំគឺអាចនៅជាមួយនឹងនាងអស់មួយជីវិតហើយលោកឈួតហើយលោកចាលីលោកធ្លាប់ឆ្លងមនុស្សម្នាក់ទីខ្ញុំសូឡូបើមានមនុស្សចង់ធ្វើបាបមនុស្សដែលលោកឆ្លងលោកអាចខ្លាចជាសត្រូវជាមួយនឹងពួកគេដើម្បីនាងទីបើសិនជាអាចនៅជាមួយមនុស្សជាទីឆ្លងតើមនុស្សតេះដៀលឈួតឡប់តើវាយ៉ាងម៉េចលោកចាលីលោកប្រហែលនៅមិនតន់យល់ពីអ្វីនៃការស្លាញ់ទេឆ្ងាញ់មែនទេណាបងសុំបងប្រាក់នៅខាងនោះណាបងថាបងថាទេវតាផ្កាខាប់ពលឹងសំដែងហើយឆាប់តែមើលមើលចាំចាំផងមើលបងរបស់ខ្ញុំទៅមើលខោណាខ្ញុំទៅមើលខោហើយណ៎ណ៎ណ៎ប្រាក់ខ្ញុំចង់ចុះផងតោះសេនៀងឆាប់តែលឿនឡើងតើហេសេនៀងនេះអត់ចង់មើលទេមកមកលឿនឡើងលក្ខណ្ឌដដដដសោះមើលម្ដងមិនគ្រប់ទៀតទេមើល800ដងក៏ចាស់ដែរតោះចាប់ឡើងចាប់ឡើង